กำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เสียหาย ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมา เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพเป๋นต้น และครูบาศรีวิชัย ขอได้มาปกปักฮักษาป้อแม่ปี้น้อง ลูกเต้าหลานเหลนตี้ฮับฟังรายก๋านเมื่อเจ๊านี้ทุกท่าน หื้อเจริญด้วยอายุ วรรณะ สุขะ พละ นานแสนนานแด่เทอญ วันนี้ตุ๊ลุงได้มีโอกาสเอาธรรมะมาเผยแผ่แจกจ่ายหื้อต้านตังหลายได้ฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ ก่อนตี้เฮาจะไปทำก๋านทำงาน ก่อนตี้เฮาจะดำเนินชีวิตหื้อถูกต้อง บ่หื้อผิดร้องข้องเถียงกับใผ บ่หื้อคนอื่นได้เจ็บช้ำน้ำใจ๋ บ่ว่าคนนั้นจะเป๋นใผ เฮาเป๋นลูกน้องเปิ้น เจ้านายก็บ่เจ็บช้ำน้ำใจ๋ เฮาเป๋นเจ้านายเขา ลูกน้องก็บ่เจ็บช้ำน้ำใจ๋ เป๋นผัว เมียก็บ่เดือดร้อน บ่เจ็บใจ๋ เป๋นเมีย ผัวก็ฮักก็แปง เป๋นลูก ป้อแม่ก็หมายมั่นปั้นมือว่าจะได้เป๋นคนดี เป๋นป้อเป๋นแม่ ลูกเต้าก็จะได้เปิ้งปะอาศัยใบบุญของป้อของแม่ ตี้ได้หื้อกำเนิดมา เป๋นพระสงฆ์พระเจ้า ป้อออกแม่ออกก็จะนิยมชมชอบ เคารพนับถือ หื้อกิ๋นหื้อตาน เป๋นศรัทธา ตุ๊เจ้าพระนายก็จะได้ไว้อกไว้ใจ๋ โดยอาศัยธรรมะเป๋นเครื่องประพฤติปฏิบัติทางใจ๋ แล้วก็จะแสดงออกมาทางวาจ๋าและทางก๋าย อ่อนน้อมอ่อนโยน เป๋นคนว่านอนสอนง่ายต่อไป ก่อนตี้จะได้นำรายก๋านนี้มาดำเนินก๋านต่อไปนั้น ขอเจิญจวนป้อแม่ปี้น้องลูกหลานเหลนตังหลาย ไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ ไหว้คุณป้อคุณแม่ หื้อได้เป๋นสิริมงคลกับตั๋วกับครอบครัวต่อไป ว่าพร้อมกับตุ๊ลุงเน่อ ตุ๊ลุงจะได้ว่าแล้วก็ว่าตวยกั๋น แล้วเมินเข้าเมินเข้า บ่ต้องมีใผสอนแล้ว เฮาก็จะได้กำไหว้พระเจ้าตวยกั๋น ตึงวัน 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 มันก็จะเป๋นคนเดียวมัน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิธัมมังสรณังคัจฉามิ ตุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ทำนองก๋านไหว้พระเจ้านี่ ตุ๊ลุงไปได้ยินลำปาง เปิ้นว่าจ๊า เมินเข้า เมินเข้า คนตี้ไปนอนวัดนอนวา ว่าตวยกู้สิ่งกู้สิ่ง ได้เป๋นไปคนเดียว อย่างอิติปิโสเนี่ย อย่างอรหังเนี่ย เปิ้นว่าจ๊า อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ เปิ้นว่า อิติปิโสก็เหมือนกั๋น อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน ว่าเป๋นหมู่เป๋นหมู่ แล้วก็เป๋นตี้ละเมาเอาใจ๋ดี วันนี้ตุ๊ลุงจะเอาสุภาษิตกำเมืองเหนือเฮามาเสนอหื้อต้านตังหลายฟังเน่อ โบราณเปิ้นว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปาปอวา เว้นคนปาลาหื้อได้แสนโยชน์ หมายความว่าจาใด หมามันนอนก็ดี อยู่หั้นก็ดี เว้นมันเหียน้อย เฮาบ่ฮู้ใจ๋มัน มันจะขบกา มันจะง้างเข้าใส่กา เฮาบ่ฮู้ใจ๋มัน เว้นมันเหียน้อย แล้วคนโบราณเปิ้นยังว่าแถม แม่ย่าแม่ญิงนี่ หมาดำนี่นอนอยู่ บ่หื้อก่ายบนหัวหมา หื้อเว้นตังก้นหมาปู้น ตังบนหัวหมานี่ บ่หื้อเว้น บ่หื้อก่าย ถ้าเป๋นแม่ย่าแม่ญิงนี่ เปิ้นสอนกั๋นขนาดนั้นน่ะ หื้อปอศอก ยังบ่เว้นก็สักศอกนึ่ง มันบ่ปอมีพิษมีภัยเต้าใด วอกนี่หื้อปอวาเน่อ เว้นไก๋ๆ หน้อย มือมันยาว เขามัดแอวมันกระเดียวมาจ่องผ้าจ่องครัว จ่องได้มันก็ขบอะ อีวอกนี่ตี้เขามัดไว้นะ ถ้าเขาบ่มัดแถม โอ้ ต้องไก๋เหลือวาก่อน เว้นคนปาลาหื้อได้แสนโยชน์ ปาลานี่ ปอสระอาน่ะ ลาตั๋วนี้นี่เป๋นลอลิงสระอา ถ้าว่าเป๋นกำไทยก็พาลา แปลว่าคนพาล คนพาลเนี่ย คนพาลนี่คือคนตี้เซาะหาเรื่องเข้าใส่ คือคนบ่ดี ตี้เขาว่าพาลหาเรื่อง หมู่นี้นี่หื้อเว้นไก๋ๆ หันหัวโต้งเว้นก๋างโต้ง คือคนพาลนี่ เปิ้นว่าดีกั๋นเสี้ยงตึงบ้านตึงเมือง มันว่าบ่ดี เซาะหาเรื่องเข้าใส่คน เป๋นผัวก็พาลหาเรื่องใส่เมีย ทั้งๆ ตี้บ่มีหยังสักอย่าง อยู่กั๋นดีๆ แต๊ เซาะหาเรื่องเข้าใส่กั๋น เป๋นเมียก็เซาะหาเรื่องใส่ผัว เยียะเวียกเยียะก๋านมาดึกดื่นเกิ่งคืนหน้อย เอาละ เซาะหาเรื่องเข้าใส่ละ ฮู้ผิดกั๋น มีฮู้บ่มีฮู้ หาเรื่องเข้าใส่เอาจ๋นมี ป้อจายบางคนจ๋นปอละเมีย เพราะเมียเป๋นคนพาล เปิ้นว่าบ่มี บ่มีก็เลย เออ บ่มีก็บ่มี ว่าก็มีอยู่ติ๊กๆ มีก็มีเว้ย ไปเอาเหียแล้วเรื่องเนี่ย คนพาลหาเรื่อง เว้นไก๋ๆ บ่หันเต้าใดดีเต้าอั้น มันอยู่บ้านเหนือ เฮาไปอยู่บ้านใต้อะ มันอยู่ตะวันตก เฮาไปอยู่ตะวันออกเนี่ย คนพาลหาเรื่อง บ่ไปต่อสาวยาวความมัน ว่าหยังมาก็ดักเหีย มันปิ้นไปปิ้นมา ลองสังเกตผ่อ บ้านเมืองอยู่ดีๆ แต๊ๆ พาลหาเรื่องจ๋นได้ ผิดน้อยถูกน้อย หน้าตี้จะอนุเล้าอนุโลมกับกั๋นเหีย บ่าเดี่ยวนี้ประเทศต่างๆ ตี้จะมาลงทุนในประเทศไทย หงายหน้ากั๋น บ่ใค่มาลงทุนละ ตี้จะมาสัมพันธไมตรีก็บ่ใค่มาละ เพราะบ่ไว้ใจ๋บ้านไว้ใจ๋เมือง เพราะมีคนพาลอยู่ เซาะหาเรื่องกั๋นอยู่ จ๋ำไว้เน่อ เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลาหื้อได้แสนโยชน์ วันนี้ตุ๊ลุงจะเอาธรรมะมาเสนอ หื้อปี้น้องลูกหลานตังหลายได้ฟัง อันนี้ถ้าใผฟังแล้วจะชอบอกชอบใจ๋ เพราะมันถูกต้องต๋ามนั้น อันนี้เป๋นธรรมะในตางพระพุทธศาสนา เปิ้นว่าไว้ เขียนไว้ ตุ๊ลุงไปอ่านเข้าใส่ แล้วก็เอามาเสนอหื้อปี้น้องตังหลายฟัง เปื้อเฮาจะได้ระวังตั๋วไว้ ถ้ามันเป๋นไปแล้วก็มันจะจ๊าลำไป วันนี้เอากำตี้ว่า ว่าด้วยบ่ควรหื้อยืมเงินแก่บุคคลสี่อย่าง คือสี่คนนี้ มันจะมาออดอ้อนจาใดจาใดก็ต๋ามเต๊อะ มันจะทำหื้อเฮาใจ๋อ่อนใจ๋จ๋างก็ต๋ามเต๊อะ พยายามทำใจ๋แข็งไว้ ถ้าเฮามีเงินมีทองหื้อเขายืมนะ บ่ควรหื้อกู้หื้อยืมบุคคลสี่คนนี้ นึ่ง คนไร้ศีลธรรม สอง คนตี้ประพฤติเสียหาย ก็ไร้ศีลธรรมเหมือนกั๋นนะ สาม คนขี้เกียจคร้าน สี่ คนตี้ทำกรรมหยาบช้า สี่คนนี้จะไปหื้อมันยืม ถ้าหื้อก็หื้อเหียเลย บ่ต้องหื้อยืมอะ ก๋องทุนเงินล้านตี้อยู่ในหมู่บ้าน ขอหื้อจ๋ำไว้เน่อ ถ้าบุคคลสี่คนนี้มายืม จะไปหื้อยืม นึ่ง คนไร้ศีลธรรม สอง คนตี้ประพฤติเสียหาย สาม คนตี้เกียจคร้าน สี่ คนตี้ทำกรรมหยาบช้า แล้วกำเดียวตุ๊ลุงจะขอเมตต๋าเวลา อธิบายบุคคลสี่จ๋ำพวกนี้หื้อฟัง ถ้ามันมาขอยืมปัน หื้อมันไปเหีย 500 บ่ต้องหื้อยืมอะ สงเคราะห์มันไปเหีย ขอยืม 100 หื้อไปเหีย 20 กา 50 บาทกา หื้อมันไปเหียเต๊อะ ตัดอกตัดใจ๋ไปเหีย ถ้าเฮาตัดอกตัดใจ๋เหียต้นหัวทีแล้ว เฮาจะบ่เดือดร้อน เฮาจะบ่เป๋นศัตรูกับกั๋น หื้อหมดอกหมดใจ๋ไปเหีย บุคคลตี้ว่านี้หมายเถิงคนตี้บ่ใจ้ปี้ใจ้น้อง มิตรแก้วสหายคำกับเฮา บุคคลนี้มันตึงมี อยู่บ่ดายบ่ดาย บ่หันหน้าหันต๋าสักเตื้อ พอต้องก๋านมาแป๋งหน้าน้อยต๋าน้อย ถ้าบ่ได้นี่ก็ตึงบ่มีตี้เปิ้งปะอาศัยละ ลูกก็จะบ่ได้เฮียนละ ตัดอนาคตของลูกหมด เอามาอ้างร้อยแปดปันเก้า ข้าวก็บ่ได้กิ๋น เมียก็อยู่โรงพยาบาล สะปะสะปืนอ้างไปเลย เอาหื้อมันไปเหีย อย่าไปหื้อมันยืม ถ้ายืมแล้วมันจะเป๋นศั ศัตรูกั๋น แล้วเฮาก็เป๋นบาปในใจ๋ คนไร้ศีลธรรมนี่ สังเกตผ่อเต๊อะ อะหยังปะหน้าปะต๋ามันเอาหมด บ่มีมนุษยธรรม ศีลห้าข้อนี่บ่เหลือสักข้อ เอาหมด เบียดเบียนสิงสารสัตว์ ฆ่าสัตว์ตัดจีวิต อย่างน้อยๆ ก็เอาไก่ไปจ๋นกั๋นเนี่ย หื้อเปิ้นเจ็บป่วย ถ้าไก่ก๊านมาก็เยียะหื้อไก่ กกคอไก่ก็มี เกยได้ยินมาแล้ว หมู่เนี้ยไร้ศีลไร้ธรรม ด่าป้อได้ ด่าแม่ได้ เล่าขวัญปี้น้องของตั๋วได้ บ่ถูกบ่ลงกั๋น อย่างอี้จื้อว่าคนบ่มีศีล บ่มีธรรม ไร้ศีลธรรม ลูกในต๊องในไส้ก็บ่ผ่อบ่กอย บ่เข้าวัดบ่เข้าวา ยังบ่ปอ กิ๋นเหล้าเมายา แอ่วแม่ย่าแม่ญิง เล่นก๋านพนัน แอ่วเมื่อคืน หมู่นี้ไร้ศีลธรรมหมด มีเต้าใดก็จะไปหื้อมันยืม ถ้าว่ายังมีเมตต๋าธรรมอยู่ก็หื้อมันไปเหีย อันนี้ฮ้องกั๋นว่า คนไร้ศีลธรรมนี่จะไปหื้อยืมสตางค์เน่อ หื้อจ๋ำไว้ ใผก็ต๋ามเต๊อะ ตี้ตุ๊ลุงนำมาเสนอนี่บ่ใจ้หื้อตัดปี้ตัดน้อง ตัดเปื้อนตัดฝูง บ่ใจ้ เฮาจะบ่ได้เสียใจ๋ บางทีไปวัดไปวาก็บ่ได้ไปละ ได้ยินข่าวว่ามันไป เฮาเป๋นเจ้าหนี้แต๊ๆ ไปบ่ได้ ขี้คร้านหัน เมื่อหัวทีนี่อู้เป๋นอย่าง เมื่อลูนมานี่อู้เป๋นอย่าง เตื้อจะไปปอยไปลามตวยกั๋น บ่ไปละ ขี้คร้านหัน มันยืมแล้วมันบ่ใซ้เฮา บางทีฮู้ข่าวเจ้าหนี้ไป เฮาก็บ่ได้ไปละ เฮาเป๋นลูกหนี้เปิ้น บ่ใซ้เปิ้น ก๋านม่วนก๋านงันก็เป๋นบ่ม่วนบ่งันไปเหีย อันนี้คนไร้ศีลธรรม กำเดียวตุ๊ลุงจะนำมาถามเน่อ สอง คนตี้ประพฤติเสียหาย ขายของป้อของแม่ แล้วบ่มีเงินก็ล่นไปยืมของเปิ้น อันนี้ประพฤติเสียหาย มีประวัติเกยถูกคอกถูกขัง เกยหนีออกจากบ้านจากจอง จาวบ้านจาวจองบ่ปอใจ๋ อันนี้เรียกว่าประพฤติเสียหาย ตังก๋ายก็เสียหาย ตังปากก็เสียหาย จิตใจ๋ก็ต่ำซาม อันนี้จะไปหื้อยืมเงินเน่อ ยืมแล้วบ่ได้คืนนะ จะอย่างใดก็ต๋ามเต๊อะ จะทำสัญญาอย่างใดก็ต๋ามเต๊อะ ฟ้องมันก็บ่ฮู้จะฟ้องเอาหยัง เอาไปติดคอกเหียก็ทรมานเหีย บ่ดาย ตัดไฟเหียต้นลม เอาหื้อมันบ่ดาย บ่ดายไปเหีย สาม คนขี้คร้าน คนขี้คร้าน คนขี้คร้านคือคนจาใด บ่ต้องถามก็ตึงฮู้กั๋นปะตกปะเสี้ยง ตะวันบ่เกิ่งฟ้ายังบ่ลุกเตื้อ ล้าบ่ล้าด่าเยี่ยวตั๋วเก่า เปิ้นลุกเจ๊ามันลุกขวาย ใค่เยี่ยวเมื่อเจ๊า ขี้คร้านลุก บ่ลุกก็บ่ได้ จะเยี่ยวใส่ตี้นอน ด่าเยี่ยวตั๋วเก่า เยี่ยววอก เยี่ยวจั้นหมา จะลุกขวายปอบ่ได้ แกล้ง หาว่าเยี่ยวแกล้งมัน ขี้เมื่อเจ๊าก็ด่าขี้ อันเนี้ยคือคนขี้คร้าน เปิ้นลุกกั๋นปะตกปะเสี้ยงแล้วตั๋วยังบ่ลุกเตื้อ ขี้คร้าน ซักผ้าซักกั๋ว แจ้อยู่ในหม้อหั้นได้เป๋น 3 วัน 4 วันละ บ่ซักฮอดบ่าเดี่ยว ถ้วยจ๊อนหยังก็เอาแจ้ละว่าหั้นน่ะ บ่ล้าง หอเฮือนเดือนดาวหยังสะปะสะปื้นน่ะ บ่เจ็ดบ่ถูบ่กวาดบ่เผี้ยว เยียะก๋านก็เอาเปรียบเปิ้น บกสวนได้สามกำสี่กำก็ย้าง คนอย่างอี้นี่จะไปหื้อยืมสตางค์ บ่มีโอกาสตี้จะเอามาใซ้เฮาละ ก็มีวิธีเดียวนะ ถ้าเมตต๋าผาลมก็เอาหื้อไปเหีย จะไปหื้อเต๋ม 100 20 30 หื้อไปเหีย ถ้าว่าบ่ปอ บ่ปอก็บ่เอา บ่หื้อ ฮู้ว่าเฮามี เขาก็ตึงฮู้ละ เฮาจะว่าบ่มีนี่จะไปว่า บ่มีสตางค์หื้อยืม มีสตางค์ไว้กิ๋นไว้จ่ายนะ นึ่ง คนไร้ศีลธรรม สอง ประพฤติเสียหาย สาม คนขี้คร้าน สี่ คนตี้ทำก๋านหยาบช้า คนตี้ทำก๋านหยาบจ๊า คนบ่ละเอียด คนหยาบคาย หยาบจ๊า คนเจ้านี้คือคนจาใด คือคนตี้บ่มีวันพูก บ่มีวันฮือ มีวันนี้เต้าอั้นน่ะ ได้กิ๋นเหียก็ปอใจ๋ละ อันนี้คือคนหยาบคนจ๊า ตางดีๆ นี่บ่ไป ไปตางตี้บ่ดีบ่ดัก หยาบจ๊าสามัญ เปิ้นเยียะก๋านหยังตึงหมู่ตึงมวล หยาบจ๊า ไปตวยเปิ้น อย่างตี้เกยอู้หื้อฟัง เปิ้นจวนไปเที่ยวไปถางสถานตี้สาธารณะไปโดยเปิ้น มีดก็บ่เอาไป ขอบกก็บ่เอาไป นี่คือคนหยาบจ๊า แอ่วไปนั่งอู้คนนั้นน้อย คนนี้น้อย เปิ้นก่ำลังเยียะก๋านจุเปิ้นอู้ ก๋านก็เลยบ่แล้วสักเตื้อ เอา ขอบกขวนเตียนเน่อ ไปจ้วยกั๋นแป๋งเขื่อนน้ำ ไปโดยเปิ้น บ่มีขอบก วกไปวกมา แอ่วอู้คนนั้นน้อย คนนี้น้อย เปิ้นเยียะก๋านอยู่ ไปจวนเปิ้นอู้ เสียก๋านเสียงาน ลักษณะนี้เปิ้นฮ้องคนหยาบจ๊า ปี้น้องตังหลาย บ่าเดี่ยวนี้เกือบ 6 โมงเกิ่งแล้วเน่อ ใผตี้ยังบ่ลุกก็ลุกเหียเน่อ วันนี้เป๋นวันเสาร์ ข้าราชก๋านบ้านเมือง ตี้เปิ้นกิ๋นเงินเดือนเงินดาว บ่ลุกเตื้อก็ได้อะ เพราะว่า 7 วันจะมีอยู่ 2 วัน วันเสาร์กับวันติ๊ด คนตี้ฮิหาเจ๊ากิ๋นค่ำ ฮิวันนี้กิ๋นวันพูก ก็มีความจ๋ำเป๋นลุกเน่อ ลุกเยียะเวียกเยียะก๋าน ทำก๋านทำงานเน่อ ตุ๊ลุงจะเอิ้นตึงวันตึงวันนี้ ถ้าใผฮู้กำก็จะดี จะได้ฝึกฝนเป๋นคนลุกเจ๊าๆ บ่ดีลุกขวาย โทรศัพท์มาแล้ว ขอฮับสักกำเน่อ ฮัลโหล อันนี้แม่แก้วนะเจ้า ตุ๊ลุง เจ้า อันนี้แม่แก้วนะ แม่แก้ว เจ้า อันติ๊กไปติ๊กอันตุ๊ลุงว่าตะวานั่นนะ ติ๊กผาลุกประวัติกันติ๊กเก้ากองนั่นนะ พระเจ้าใค่หื้อตุ๊ลุงเล่าประวัติอะ เล่าประวัติเก้ากอง เจ้า แต่พระเจ้าก็ปอฮู้ อาจจะบ่ละเอียดเต้าอันตุ๊ลุงนะ ตี้ว่านางน่ะมันมีผัวเจ็ดคน ตี้ว่าใบหน้าเหมือนกั๋นนั่นน่ะ น่ะ แล้วก็ตุ๊ลุงเล่ารายละเอียดฟังแหมกำ แต่พระเจ้าฮู้ แต่ว่าคงจะบ่ละเอียดเนาะ แล้วก็ข้อตี้สอง ขอถามว่า ผีอยู่ปอผี คนอยู่ปอคน ขอตุ๊ลุงเล่ากำเนาะ ตุ๊ลุงฮู้คงจะฮู้เนาะ ตุ๊ลุงฮู้ก็ว่าผีอยู่ปอผี คนอยู่ปอคน อันนี้ก็บ่ปอฮู้เต้าใดเฮ้ย ผีอยู่ปอผี คนอยู่ปอคนนี่นะ ตุ๊ลุงคงจะฮู้ก้า ถ้าว่างแล้วเนาะ จะเอาออกเนาะ เจ้า แล้วก็อันขอเล่าประวัติน่ะ ติ๊กเก้ากองนั่นนะ เก้ากองกับผีอยู่ปอผี คนอยู่ปอคนเนาะ เจ้า พระเจ้าก็ปอจะฮู้แล้ว ตี้นางเจ็ดคนมันมีผัวเหมือนกัน นั่นนะ เจ้า ตะกี้นี้ เจ้า หวัดดีเน่อ เจ้า ตี้เล่ามานี้ เปื้อหื้อคนเฮาได้เกียมตั๋ว กำเดียวตุ๊ลุงจะถามว่าใผจ๋ำได้พ่อง ตี้มีเงินแล้วจะไปหื้อคนอื่นกู้ บ่หื้อกู้ก็บ่ดี แล้วคนตี้ก๊าเงินก็นักแกอยู่เน่อ 120 บาท มีคนมาเล่าหื้อฟัง คนต่างประเทศ เอาเงินมาหื้อคนต่างบ้านกู้ 100 นึ่ง เสียดอกเบี้ย 50 บาท ก็มันก็น่าเอาเหมือนกั๋นนะ แต่ว่ามันเอานักลงไป มันบ่ใจ้เสียกำเดียว ยืมเงิน 100 มาเก็บวัน 10 บาท เก็บอยู่ 20 วัน วัน 10 บาท 10 บาท เงิน 100 เก็บวัน 10 บาท 10 บาท เก็บอยู่ 20 วัน ถ้า 10 วันมันก็ได้ตืนคืนละ 20 วันมันได้ก๋ำไร 50 เปอร์เซ็นต์ ได้ก๋ำไรเต้าตั๋ว มันได้ 20 วันได้ 100 200 ตึงเงินตืนมัน แล้วคนตี้บ่เข้าใจ๋ก็เอาแต๊เอาว่า อันเนี้ยหื้อระวังไว้ มันกิ๋นน้อย แต่มันกิ๋นนัก มันบ่ใจ้ 50 เปอร์เซ็นต์ มัน 100 เปอร์เซ็นต์กั๋น เกยมีแล้วจ๋นปอร่ำปอรวย ลุกจากเมืองนอก มาซื้อตึกซื้อรามอยู่ตี้ในกรุงเทพฯ แต่ก่อนนี้ตุ๊ลุงไปเฮียนหนังสือ มันขายหนังสือพิมพ์ เดลินิวส์มันก็บ่ถูก ไทยรัฐมันก็บ่ถูก เดลินิวส์ ไทยรา เดลินิวส์ ไทยรา มันซื้อ เขาก็ว่า โอ้ ลูกเมืองนอกเมืองนา มาขายหนังสือพิมพ์แบบอี้ มันไปปอใจ๊ปอสอยจะใด เขาเล่าหื้อตุ๊ฟังว่า โอ้ แต่ก่อนเฮายังหนุ่มอยู่เนาะ เขาฮ้องตุ๊ปี้บ่ฮู้ มันออกเงินกู้ตวยนั่น ยืม 100 ใซ้ 200 ตึงตืน ตึงดอกเบี้ย เล่าอย่างเงี้ย เอาเงินหื้อยืม 100 เก็บ 20 วัน วันละ 10 บาท 10 บาท 10 บาท อันนี้มันกิ๋นเลิกกิ๋นเดิก เฮาบ่ฮู้เรื่อง นายทุนบางคนก็ใค่เกินไป บ่หันใจ๋ เอาตี้บ้านไปการันตียึดบ้าน เอาสวนไปการันตียึดสวน เพราะว่าเฮาบ่ได้ศึกษาเล่าเรียน เฮาเป๋นคนยากคนจ๋น เปิ้นยังเล่าหื้อฟังว่าบ่ใจ้มีกาละกั๋นนี้กาละเดียว นาตี้ตะปางก่อนก็มี นาจิ๊นส้ม นาไส้อั่ว นาจิ๊นทอด คือหมายความว่าจาใด หื้อแปะจิ๊นส้มเปิ้นมากิ๋น เตื้อน้อย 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 เมินเข้ามาเข้า เปิ้นถามบ่มีเงินหื้อเปิ้น เอานาหื้อเปิ้นเหีย เนี่ยนาจิ๊นส้ม เพราะคนบ่ฮู้บ่หลวก ตุ๊ลุงมาแนะนำหื้อฟัง ก็เปื้อหื้อปี้น้องตังหลาย ได้มีความเข้าใจ๋ เอา จะถามแล้วเน่อ สมมุติว่าเฮามีเงิน เปิ้นมาขอยืม เฮาบ่หื้อยืมก็บ่ได้ อินดูเปิ้น คนตี้บ่ควรหื้อยืมเงินน่ะ มีกี่คน ใผได้ลองโทรมาตอบตุ๊ลุงลอ 121058 ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า ก่อนตอบปัญหา ตอบปัญหาตุ๊ลุงก่ะ ก่อนตอบปัญหานี่ ตะคืนนี่น้องได้ฟังเตี้ย ธรรมะบรรยายของตุ๊ลุงเตี้ย 96.96 ก่ะ ของพุทธศาสนา เรื่องปตาจารา อ๋อ โอ้ เรื่องนั้นเศร้าขนาดเลย เรื่องเศร้าขนาด เอาคนใค่หัวก็ได้ คนเศร้าก็ได้เนาะ เศร้า เรื่องนั้นเศร้า แล้วมีก๋านสวดเบิกนี่น้องบ่เกยฟังสวดเบิก ต้องมาได้ยินตะคืน โอ้ บ่ล่ำมี ค่ะ ต้องอบรมสมโภชพระพุทธรูปก่อน อ๋อ มาได้ยินเหียตะคืนนี่ค่ะ โอ้ โทรศัพท์วันนี้ ดูเหมือนเปิ้นจะออกตึงวันนะ ค่ะ ออกตึงวัน เมื่อตุ๊ลุงเป๋นตุ๊เจ้าหนุ่ม เป๋นไอ้หนุ่มก็สวดเนาะ โอ้ เปิ้นมีทำนองของเปิ้นเนาะ มีทำนองของเปิ้น ได้ยินแล้วก็มาได้ยินเหียตะคืนเนี่ยตุ๊ ม่วนขนาดฟังจ๋นโหเพลิน กำมันก็อันเนี้ย กำธรรมดาอย่างเฮาไหว้พระเจ้าไอ้นะ โย สันนิสินโน วะระโพธิมูเล มาลัง สะเสนัง มหันติง นี่นะ ค่ะ เปิ้นว่า โย สันนิสินโน เนี่ย ค่ะ อย่างนี้ก็ เจ้า มันม่วนแล้วมันสวดเป๋นหมู่ไง เป๋นกลุ่มเนี่ย เป๋นกลุ่ม ฟังแล้วเพลิน สวดหายาก เจ้า แม่ริมยังมีเตียนร้องเกิดเนี่ย อ๋อ ตี้อื่นมี ก็ว่าบ่ได้ยินสักกำ เตื้อบ่ได้ยินเนี่ย แต่คืนในวัดอะหยังก็บ่ฮู้สวด ม่วน แล้วก็ตอบ ตอบตุ๊ลุง อ้อ หนึ่ง คนไร้ศีลธรรม สอง คนที่มีความประพฤติเสียหาย สาม คนที่เกียจคร้าน สี่ คนที่ทำการหยาบช้า คนที่ทำการหยาบช้า ค่ะ สี่จ๋ำพวกนี้เนาะ เจ้า ดีนะแกเนอะ เจ้า โอ้ จ๋ำได้เฮ้ย เจ้า หวัดดีเจ้า ครับ หวัดดี มีคนตอบไปเหียแล้ว คนตี้บ่ควรจะหื้อยืมเงิน คือจ๋ำไว้เน่อ คือจ๋ำไว้เน่อ วันพูกตุ๊ลุงจะนำมาเสนอแถม หื้อเฮาได้ระวังระไวไว้ และเฮาจะบ่ได้เดือดร้อนบ่ลุน โอ้ ฮัลโหล นมัสการตุ๊ลุงเจ้า อันข้าเจ้า โยมอยากจะฮู้ว่าตุ๊ลุงอยู่วัดไหนเจ้า อ๋อ อันกะ เจ้า โทรมาจากไหนนี่ อ๋อ สันทรายเจ้า หรี่วิทยุหื้อหน่อยเนาะ โทรมาจากสันทราย เจ้า ใค่ฮู้ว่าตุ๊ลุงอยู่วัดไหน เจ้า ตุ๊ลุงอู้ธรรมะดี นั่นแหละ อันเข้าใจ๋ง่าย โอ้ เอาไปใจ๊ในชีวิตประจ๋ำวันก็ได้ เอาไปสอนละอ่อนก็ได้ สอนละอ่อนก็ได้เนาะ เจ้า มันลุกเวียงมา มันมาแม่ริมน่ะ เจ้า มันอยู่ตี้กิโล 10 เนี่ย อ๋อ 10 กิโลปอดีอะ จื้อวัดหยังกะเจ้า วัดโสภณาราม อ๋อ วัดอาจ๋ารย์ทองนี่ เออ นะ ตี้อู้บ่าเดี่ยวก็อาจ๋ารย์ทองนะ โอ้ เปิงลูกเจ้า โอ้ เจ้าก็ว่าเหมือนตี้อันอู้ตุ๊โจ๊กอี้เนาะ โอ้ เจ้า เจ้าก็เกยไป เจ้า อาจ๋ารย์ทองนะ อ๋อ เจ้า เอา เจ้าก็ฟังเจ้า ฟังบ่อยก่อ ฟังบ่อยเจ้า เมื่อเจ๊านี่เจ้าจะฟังตึงวันเจ้า ไปตั้งแต่ตี 4 ตี 3 มาแล้วเจ้า โอ้ ดีละ เจ้า สวด เมื่อตะกี้เจ้าก็ได้ยินเปิ้นอู้เรื่องอันปาตาลาเนี่ยเจ้า ปาตาจารา เออ ปาตาจารา จัดม่วนนะเจ้า แต่คืนนี้แหละ ตะกี้นี่เจ้า เมื่อเจ๊านี่เจ้า เออ เมื่อเปิ้นเอาออก ตังวัดเจ็ดลินก็ว่า อ๋อ เนอะ เปิ้นเอาออกเนาะ เจ้า ในสถานีวิทยุเนี่ยเจ้า อันเอาออกเจ้า เจ้าก็ได้ฟัง แล้วก็ได้ฟังตี้เจ้าเปิ้นเทศน์หื้อฟัง เจ้า ก็ของตุ๊ลุงเนี่ย อ๋อ ปาตาจาราน่ะ เจ้า เออ เขาอินดูมันเนาะ แม่นแล้วเจ้า เออ ตุ๊กข์ยากลำบาก คนเฮาถ้ามันบ่มีตุ๊กข์มันบ่เข้าวัดอะเจ้า บ่ฮู้เรื่อง เจ้า มันแก้ความตุ๊กข์ได้เนาะ เจ้า ไปหาใผ ใผก็ไล่ซ้ำเติมเปิ้น ไปหาพุทธเจ้า พุทธเจ้าว่า อ๋อ ไปเซาะเม็ดผักกาดมาไว้เองเนาะ เจ้า จะเอาลูกเอาผัวคืนมาหื้อ เจ้า ไปเมินเข้าเมินเข้ามันก็ลืมผัวลืมลูกไปเหี่ยว เมาหาเม็ดผักกาดเนาะ ตี้บุญกำบุญจูนะเจ้า ตี้เจอพระพุทธเจ้า โอ้ น่ะกะ ถ้าบ่ได้เจอพระพุทธเจ้านี่ ปาตา อันนางหยังวะเจ้า ปา ปาตา ปาตาจารา ปาตาจาราก็ โอ้ ถ้าจะต๋ายแล้วเนาะเจ้า เนาะ ตรอมใจ๋ต๋ายเนาะเจ้า ตรอมใจ๋ต๋ายกะ เปิ้นมีบุญเนาะเจ้า ตี้ไปเจอพระพุทธเจ้าอะเจ้า ปะปะใส่พุทธเจ้ามีบุญ เจ้าก็ฟังสองเตื้อ ฟังตี้วัดโลกมุนีเตื้อ ตี้เจ้าก็เล่าฟังอะเจ้า ก็ฟังวิทยุตะกี้นี่เจ้า ม่วนดี แล้วมาฟังตุ๊ลุงนี่แถม มาฟังตุ๊ลุงกู้เจ้า เจ้าก็ว่า เอ๊ะ เสียงเหมือนตุ๊โจ๊กเองเนาะเจ้า เป๋นว่าแม่นแต๊ๆ แม่นละ แม่นแต๊ๆ ละ เจ้า อนุโมทนาบุญตุ๊ลุงตวยนะเจ้า นมัสการขอบคุณเจ้า บ่มีใผเหมือน เจ้า แม่นแล้วเจ้า ใผอู้ตึงบ่เหมือนตุ๊ลุงนะเจ้า บ่เหมือนใผ บ่เหมือนแต๊ๆ เจ้า ก็เลยออกเอี้ยกู้เจ๊ากู้เจ๊านี่ เจ้าก็ฟังกู้เจ๊าอะเจ้า เออ ได้เป๋นปี๋ปู้นนะ โอ้ ยินดีเนอะ เจ้า นมัสการขอบคุณ อยู่สันทราย เจ้า สันทรายเนาะ เจ้า สันทราย สันต้นเปาอะเจ้า อ๋อ ปู๊นกะ เจ้า ข้าเจ้าเป๋นครูเจ้า อ๋อ เป๋นครู เจ้า เจ้าก็ฟังธรรมะไว้ไปเฮือน เจ้าก็ปฏิบัติธรรมอยู่เจ้า โอ้ ดีเนอะ ยินดีเนอะ เจ้า จ๋าเนอะ เจ้า ครูเนอะ เจ้า เจ้าก็ขออนุโมทนาบุญกับตุ๊ลุงเนอะเจ้า เจ้า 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 นมัสการขอบคุณเจ้า ไปไหนมาไหนมาแวะได้เนอะ เจ้า กิโล 10 ปอดีอะ เจ้า โอ้ แม่ครูเปิ้นว่าปฏิบัติธรรมอยู่ ฟังธรรมอยู่ บ่ฮู้ว่าตุ๊ลุงอยู่ตี้ไหน วัดโสภณาราม วัดโสภณารามนี่มีก๋องทุนโลงศพตวยเนอะ ใผใค่ทำบุญ ทำบุญหยังก็ทำบุญละ บ่ได้จ้วยเหลือคนตุ๊กข์คนยากโดยวิธีก๋านตานโลงศพ ตั้งมาเจ้า 30 กว่าปี๋มาแล้ว เป๋นตี้ฮู้กั๋นทั่วๆ ไป ใค่ไถ่ถอนจีวิตสัตว์ เปิ้นบ่ตั้งกั๋นตี้ไหน ตี้วัดนี้ตั้งมาเมินละ มีงัวมีควาย จ้วยเหลือนะ จ้วยเหลือคนตุ๊กข์คนยาก ฮัลโหล ครับตุ๊ลุง ฮะ นมัสการนะครับ อันตุ๊ลุงครับ ครับ ประเดี๋ยวนี้อันตี้วัด อันยังอันบริจาคโลงศพอยู่เนาะ เออ ยังทำอยู่ โลงศพเพื่อคนยากคนจนนะ ครับ เอา ก่อน 4 ปี๋ 5 ปี๋ก่อนนี่ผมเคยไปรับบริจาคกับตุ๊ลุงเลย อ๋อ แหละ มาไปสองเตื้อครับ เออ ไปเอามาหื้อคนตุ๊กข์อะ เป๋นตี้หน้าบุญเนาะตุ๊ลุงเนาะ เออ หน้าบุญน่ะ บุญเนี่ยผมว่า บุญเป๋นอย่างอี้เนาะ ครับ ผม สมัยนั้นผมไปเอาไปบริจาค รับบริจาคตี้ตุ๊ลุงยัง รถยังมีใส่ เอาใส่รถพ่วง รถเครื่องพ่วงมาก่อนครับ เอามาบ้านไหน ฮะ เอามาบ้านไหน บ้านสันพระเนตรครับ อ๋อ ปู๊นกับสันทรายปู๊นเนาะ ครับ สันพระเนตร โอ้ ถ้าบ่มีโลงศพนั้น แต่ก่อนนี่แย่แต๊เลยครับ เออ คนตุ๊กข์คนยาก ครับ เถิงวันนี้คนก็มาเอาเถิงวันน่ะ ครับ แป๋งตี้วัดได้หรอ แป๋งบ้านกันครับ จ้างคน อ๋อ เมินผมได้เข้าไปครับ ตุ๊ลุงครับ เออ ไปไหนมาไหนมาแว่เนอะ ครับผม เออ กราบนมัสการครับ ตุ๊ลุง สันพระเนตรเนาะ ครับผม ก่อนก็เคยไป ครับ โชคดีเนอะ ครับผม ขอบคุณครับ ครับ สวัสดี สันพระเนตร ตุ๊ลุงก็ดีอกดีใจ๋กับปี้น้องวงศาคณาญาติตวย ใค่ฮู้ว่าออกอากาศกู้เจ๊า กู้เจ๊า ใผฟังพ่องกา บ่ฟังพ่องกา ตี้โทรศัพท์เข้ามาหานี่ก็ดีอกดีใจ๋ตวยละ ม่วนอกม่วนใจ๋ตวยละ 121058 นี่จ๋ำง่าย 058 นี่ 121058 ตะกี้ได้ถามอะหยังไปแล้ว หลายเรื่องหลายราว ก็ได้อู้กั๋นพ่อง ใผมีเรื่องอะหยังตี้ต้องก๋านใค่หื้อตุ๊ลุงตอบก็ตอบมาเน่อ แม่แก้วบ้านป่าฝาง โทรมาว่าขอหื้ออู้เรื่องผีอยู่ปอผี คนอยู่ปอคน อู้เรื่องเจี้ยเก้ากอง มันมีคนอู้ไปแล้ว หลายเรื่องหลายเตื้อละ และแถมอย่างนึ่งก็วงมันแคบไป อันจะเป๋นกำสั่งกำสอนนี่มันบ่ใค่มี ถ้าเอาอย่างตี้ตุ๊ลุงว่าเนี่ย มันเป๋นกำสั่งกำสอนไปตวย มันได้ฮู้เรื่องฮู้ราวตวย มันได้ประโยชน์ตวย ฮัลโหล นมัสการเจ้า อ๋อ เจริญพร เจ้า เจ้า อ๋อ ก็นี่จะไปหาตุ๊ลุงฮู้ตี้ละ ฟังกู้เจ๊า กู้เจ๊าอะเจ้า โอ้ ดีใจ๋ตุ๊ลุงเจ้า ฟังมาเมื่อเป๋นละอ่อนนะเจ้า เจ้านะ แบบมีโอกาสนะเจ้า ฟังตุ๊ลุง เมื่อเจ๊านี่มีโอกาสก็เลยโทรมาหาตุ๊ลุงเนี่ยเจ้า อยู่ตี้ไหนอะ เจ้าก็เจ้า บ่าเดี่ยวนี้จะปิ๊กไปอยู่บ้านแล้วเจ้า มาเฝ้าหอเปิ้นเนี่ยเจ้า บ้านอยู่ไหน บ้านเจ้าแต๊ๆ อยู่สันทรายตรงเขาตอกอะเจ้า อ๋อ ตรงเขาตอกเหมือนกั๋น เจ้า แล้วพลัดพรากจากลูกจากผัวเจ้า ก็มาเฝ้าหอเปิ้นนะ มีความลำบากใจ๋อะเจ้า อยากไปปรึกษาตุ๊ลุงในวัดคุณได้ก่อเจ้า ได้ก่ะ เนาะ เจ้าจะไปสักวันนะ เอาปี้ไปส่ง ฮะ เจ้าจะไปสักวันเอาปี้ไปส่ง แล้วเจ้าฮู้ข่าวว่าอันเปิ้นบริจาคอันโลงศพอะเจ้า โลงศพโดย เจ้า เจ้าก็แค่ทำบุญเนาะ มีน้อยก็ไปทำไปต๋ามน้อยอะ เจ้า ต๋ามน้อยก่ะ เจ้า แล้วเจ้าจะไปหาตุ๊ลุงแล้วเจ้า มีผ้ามีครัวตี้เก่าแล้วบ่ใจ๊แล้วก็ซักแล้วก็ใส่กล่องมา อ๋อ ตุ๊ลุง เจ้า ฮับหมดอะ เจ้า หนังสือหนังหาเก่าแก่อย่างนะ เจ้า ตี้บ่ใจ๊แล้วมันจะ เจ้า เป๋นภัยอันตรายก็เอามาหื้อตุ๊ลุง เจ้า ส่งไปปู๊นอะ ตังห้วยตังดอยปู๊นอะ เจ้า เจ้าก็ไปอยู่บนดอยปู๊นอะเจ้า ลุกจากนี่จะไปอยู่บนดอยอี้นะเจ้า บ่ไปตรงเขาตอกละ บ่ไปแล้วเจ้า มัน เดี๋ยวจะไปปรึกษาตุ๊ลุงอยู่เจ้า โอ้ ชีวิตเขาเจ้าลำบากขนาดแล้ว ฟังตุ๊ลุงเนี่ยก่ะ เราฟังเป๋นศีลใจ๋เนาะ แล้วก็ทำดีมาตลอด ต๋อนสุดท้ายน่ะ ชีวิตเจ้าเหมือนพระเวสสันดรน่ะ โอ้ ถ้านี่ไปจะหื้อตุ๊ลุงเอาเป๋นละคร เป๋นนิยายอู้ไปเลย ชีวิตของเจ้านะ เจ้า ดีละ ถ้ามาเมื่อใด เจ้า ฮะ ถ้าจะมาวันใดก็โทรมาบอกเลยก่อน เจ้า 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 บางวัน จดเบอร์โทรตุ๊ลุงไว้แล้วเจ้า บางวันก็ได้อยู่ บางวันก็บ่ได้อยู่ จดไว้ละ อ๋อ เจ้า จดไว้ละ อันนี้มันในนี่โน่น ในห้องส่งโน่น เจ้า แล้วเบอร์โทรนั่นเนี่ย หัว ก็ 121 นะ อ๋อ แล้วก็มันเป๋น 222 อ๋อ 121 222 เนาะ เจ้า ตี้อยู่ตุ๊ลุงนะ เจ้า เดี๋ยวเจ้าจดแถมกำก่อน ไปแน่ แล้ววันพูก บ่กี่วันเนี่ยเจ้าจะไป วันพูก บ่ใจ้วันพูกอี้นะ บ่ใจ้ บ่กี่วันเนี่ย มันบ่ได้อยู่ 3 วันน่ะ เจ้า วันจันทร์ วันพุธ วันศุกร์ อ๋อ เจ้า เปิ้นหื้อไปโฮงยาตึง 3 วันเนี่ย อ๋อ จันทร์ พุธ ศุกร์ จันทร์ พุธ ศุกร์เนี่ย เจ้า 121 222 222 ตังป๋ายนี่มีสองตั๋วกับสาม เจ้า สามตั๋ว เจ้า 222 เจ้า 053 นั่นน่ะ เจ้า เดี๋ยว ขอบคุณเจ้า ขอบคุณเจ้า หวัดดี นมัสการ หวัดดีเจ้า หวัดดี มีปัญหาชีวิตเกิดขึ้น มา ถ้าว่างก็มาปรึกษาหารือกับตุ๊ลุงได้สบายสบาย อ๋อ ฮัลโหล ฮัลโหล นมัสการตุ๊ลุงครับผม นมัสการ ครับ โอ้ ตุ๊ลุง อู้ ครับ นี่มันเรื่องถูกอกถูกใจ๋ปี้น้องแต๊ๆ ตึงหลายนะครับ เอาไปฟังเตสน์ต๋ามวัดต๋ามวา ตุ๊เจ้าต๋นตี้เปิ้นเตสน์ดีๆ ดังๆ นั้น เตสน์แหมม่วนแหมถูกแต๊ แต่มันบ่ได้ถาม เตื้อข้องใจ๋แต๊ๆ ไปบ้านศพบ้านซาก ไปงานไปก๋าน จะถามเน้อก็เปิ้นจบลวดก่อนปอนเหียอะ เนาะ บ่ได้ถามสักกำ ถามข้องใจ๋อันนี้ ตุ๊ลุงนี่ ปิดโอกาสหื้อซักถามข้องใจ๋ เออ น่ากะ ว่าเสียวันดี เออ คนใดทำอย่างใดนี่อย่างใด มันศรัทธามันข้องใจ๋ ตุ๊ลุงตอบได้ถูกต้อง จัดรายก๋านอย่างอี้ผมว่าเยี่ยมเลยครับ ของตุ๊เจ้า โอ้ ตังหลายตี้เตสน์ดังๆ เตสน์ดีๆ ต้านเจ้าคุณต้านหยังตี้เปิ้นเกยมาเตสน์วัดศพวัดจ้างน่ะ ขอหื้อเปิดโอกาสซักถามว่าใผข้องใจ๋อะหยัง เรื่องอะหยัง เออ แต๊เนาะ มีเรื่องอันใด ศรัทธาตี้มาวันนี้มีข้องใจ๋อะหยัง เรื่องอะหยัง เออ แต๊เนาะ มันจะได้ว่า โอ้ มันจะได้โล่งใจ๋ ได้ถามแล้ว เออ เนาะ ว่า เอ๊ะ วันดีวันเสียกา จะแต่งงานจะเยียะอะหยังมันบ่ดี จะทำอะไรตี้มันจะดีอะ ทำบุญอย่างใดจะได้บุญ มันจะได้ถูกใจ๋ ได้ถูกใจ๋เนาะ ครับ มันถูกใจ๋ อันนี้ก็ขอพระเดชพระคุณทุกท่านนะครับ ตี้เตสน์งานศพงานจ้าง ตอนจบแล้ว ปานปอนแล้ว จะไปฟั่ง บางโตนี่ปวดโต้ ถูกไหมเด้อครับ ฮับสองตี้เนาะ เออ แม่นละ ฟั่งละได้อาจ๋ารย์ ไหว้พระฮับศีล มันก็บ่จ้างใดนะ ตุ๊ลุงก็เกยเตสน์มาแล้ว ครับ ฮับสองตี้นะ ครับ ขอ บ่ใจ้ขี้โลภเก่า มันหันใจ๋กั๋น เปิ้นต้องก๋าน เปิ้นว่าบ่มีใผจ้างมัน ผมก็เกยไปนะครับ ลุกหั้นไปหั้นกำเดียวบ่ได้ ขอเต๊อะ มีใผจ้างมันเต๊อะ ขอมีแต่ลูกแต่หลานฟังก็เปิงใจ๋แล้ว อย่างตุ๊ลุงทองใค่ฟังใค่เต็มใจ๋ตานเนี่ย มันก็เป๋นบุญเป๋นกุศลนะครับ แล้วขอนมัสก๋านพระคุณเจ้าทุกรูปครับ ตี้ไปเตสน์ก๋านเตสน์งานเตสน์วัดเตสน์วา เข้ากรรมก็ดีอย่างนี้ เออ เนาะ มีโอกาสหื้อผมเขาได้ซักถาม หื้อพี่น้องศรัทธาได้ซักถาม ละอิดละอ่อนเนี่ย ตุ๊ลุงเตสน์ตึงวันเนาะ ถามว่าประเด็นเนี่ย ตุ๊ลุงเตสน์ไปเถิงไหน อะหยังพ่อง ละอ่อนเก่งครับ ผมมาฟังนี่ โอ้ ได้ประโยชน์นักครับ ต่อคนตังหลายครับ อันนี้ผมขอต้านพระคุณเจ้าทุกรูป ถ้าทำอย่างตุ๊ลุงนี่นะ เยี่ยมจริงๆ ครับ เออ เยี่ยมบ่ ครับ เข้าใจ๋ ข้องใจ๋นะ เฮาถามได้ อันนี้ข้องใจ๋ เออ เปิ้นลุกไปหั้นแล้ว โฆษกประกาศละ ขอรถมาฮับเจ้าพระคุณเจ้ากลับวัดโตย บ่ได้ถามสักกำ อันนี้จะ โอ้ ต้องเปิดโอกาสเนาะ ครับ ตุ๊ลุง จะไปเป๋นโรคเป๋นพยาธิพยายามนะ จัดรายก๋านนี่มันเมินนะครับ เออ นั่นนะ ครับ ผมลุกมา ผมก็ฟังตึงวันนะ โอ้ ฟังตึงวัน ครับ วัดเจ็ดลิน เปิ้นมีหยัง ผมก็ฟัง เออ ครับ อยู่ตี้ไหนอะ อยู่ต้ากว้างปะแควครับ อ๋อ สารภี ครับ สารภีครับ วันแต๊ๆ ตุ๊ลุงจัดรายก๋านนี่ได้ เพราะข้องใจ๋ยังได้ถามได้ฮู้อะ เตื้อข้องใจ๋ใค่ถามมันบอก เปิ้นไปเหียอะ เสียนะครับ ครับ ครับ นะครับผม ครับ โอ้ อันบัวผันเปิ้นซอลูก กะกอกออกซ้อนกั๋นแหน่ ถ้าบ่โอสองแควมีใต้ต้ากว้าง แต่ละคนก็มีปัญหาบ่เหมือนกั๋น เฮ้อ คนอย่างคนอย่าง ถามมาเต๊อะตุ๊ลุง อันใดตี้ตุ๊ลุงฮู้ ตุ๊ลุงก็จะตอบ อันใดตี้บ่ฮู้นี่ไปเขกั๋นตอบบ่ได้เน่อ บ่ใจ้ฮู้ปะตกปะเสี้ยงนะ ฮัลโหล กราบนมัสการท่านพระคุณเจ้า ตุ๊ลุงกาเจ้า ตุ๊ลุงก่ำลังอู้อะ เจ้าอยู่สันทราย แต่ฟังตุ๊ลุงเมื่อเจ๊าเกือบตึงวันน่ะ เมื่อก่อนน่ะก็หันตุ๊ลุงเทศน์ เทศน์ม่วนน่ะ ตุ๊ลุงก็สบายไปเมินเนาะ ถ้าไปฟัง 10 ปี๋ ตุ๊ลุงวัดอะหยังก็เจ้า ต๋อนนั้นตุ๊ลุงไปเทศน์สัญจรน่ะเจ้า เขาเสียดายกั๋นว่าตุ๊ลุงบ่สบาย หายละ ไอ้ละ หายดีละ ไอ้ละ บ่ดีแต๊เตื้อ เจ้า บ่ดีแต๊เตื้อ แต่ก็ยังดีอะ แต่มันไปเทศน์ได้ ถ้าขึ้นธรรมาสน์ได้อะเจ้า มันมีวิญญาณนะ วิญญาณอู้นะ โอ้โห ได้ขึ้นเทศน์ละ ตุ๊ลุงก็เหมือนเก่านั่นเนาะ เหมือนเก่านะ เจ้า เมื่อคืนนี้ไผตุ๊ลุงกับเจ้าเทศน์ตุ๊จกอะเจ้า เปิ้นเอาถ่ายทอดก่ะ เจ้า ถ่ายทอดเจ้า โอ้ ตุ๊ลุง เวลาเทศน์แล้วเสียงตุ๊ลุงอย่างเก่าเลยเนาะ บ่ใจ้เสียงเก่า ฮะ อันตี้นั่นก็เปิ้นเทปอย่า อ๋อ เปิ้นเอาเทปไปออก เสียงเก่านะ เจ้า เมื่อคืนนี้นะเจ้า เสียงใหม่ ฟังว่ามันตุ๊ลุงนี่เนาะ เนี่ย ตุ๊ลุงเจ้า เจ้าไปถามตุ๊ลุงสักกำ ตุ๊ลุงหื้อกำตอบเจ้าได้ก่อเจ้า เอาได้ก่ะ ถามมาเต๊อะ ต้านเจ้านะ เมื่อคืนนะ ทำวัตรเมื่อคืนกู้คืนน่ะ ทำวัตรกู้คืน ทีนี้ทำวัตรตวยแล้วเจ้า ก่อนๆ มาเจ้าบ่ได้ทำวัตร เจ้า ถ้าใก้วันเกิดเนาะ โอ้ วันเกิดเจ้า ป้าจะลืมไปนะ จะไปวัดตุ๊ลุง เจ้าไปทำบุญ ไปในเวียงไปอย่างเนี้ยเนาะ น่าจะไปทำโลงศพ เกยไปครั้งนึ่งละ วัดตุ๊ลุงอะ เกยมา เกยมาเจ้า เกยไปเจ้า วัดโสภารารามนะเจ้า อัน ถ้าใก้วันเกิดเจ้าเนี่ย เจ้าจะเอาดอกไม้ธูปเตียนนั่งหน้าพระเจ้า เอาผ้าขาวมาปูนุ่งเสื้อผ้าเรียบร้อยนะ เจิญ ดีๆ เนี่ย สิ่งสำคัญสำคัญ ป้อแม่เฮา พระพุทธ พระธรรม พระสงฆ์เนี่ย ปู๋จาเนาะ ปู๋จาเนาะ แล้วเจ้าก็ท่องเนี่ย ท่องเนี่ย อุตสาหะอะหยังก็ว่าจะไป โยโสอะระหังเนี่ยนะ กำขึ้นต้นเนี่ยเนาะ นมัสการนะเจ้า กำหนังสือ นมัสการพระรัตนตรัยอะหยังนะเจ้า ทับศีล กำหนังสือตวย เจ้า ก็กำหนังสือ หลายฉบับ ก็เต๊อะ ดีละ เสร็จแล้ว แล้วเจ้าก็จะท่องไป แล้วเจ้าจะท่องพระกัณฑ์ไตรปิฎกอะ โอ้ ดีกะ เป๋นจะได้ท่องเจ้าพระกัณฑ์ไตรเนี่ย โอ้ ไตรปิฎกนี่ยอดเยี่ยมเลย 50 วันอะ พระเจ้าอายุ 50 ปี๋นี้เนาะ 50 วันตี้เจ้าอยู่หน้าพระเจ้านะ วันบ่ใค่ไหวละ ดอกก็หิ้นแล้วเนาะ แล้วเดี๋ยวนี้เจ้าจะมาอยู่ตี้นอน แล้วก็ทำวัตร ทำวัตรแล้วเจ้าก็จะท่องชินบัญชรพ่อง พระไตรพ่อง โดยบ่มีดอก อี้ได้ก่อเจ้า โอ้ ได้ก่ะ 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 เปิ้นว่าพระกัณฑ์ไตรนี่มันเป๋นสิ่งสำคัญ ต้องมีดอก อี้เหรอ เป๋นหยัง แล้วเดี๋ยวนี้วัดจิตริน เจ้า เปิ้นส่งหนังสือ คือเจ้า หนังสือของวัดดอยสุเทพ เป๋นหนังสือ เพราะว่ากรรมฐานบ้านเจ้ากับของหนังสือมันบ่เหมือนกั๋น เจ้าฟังกรรมฐานของเปิ้นมันแรง มันบ่เหมือน บ่เหมือนตี้บ้านเจ้านะ เปิ้นก็ส่งหื้อเนาะ ถ้าเปิ้นมีวันน่ะ ตุ๊ลุงเจ้า แต่ว่าวัน 4 ค่ำ 5 ค่ำ หื้อท่องต๋ามหนังสือ เมื่อคืนนี้ลองไปคืนแรกละ 4 ค่ำ มี โอ้ ดี มีธรรมอะหยังเนี่ยเจ้า เจ้าก็ศีลจ๋ำขยุ่งเหมือนกั๋นนะ อายุ 50 นี่ กว่าจะท่องได้ตุ๊ลุง ยังกิ๋นจี้นี่ได้เป๋นเดือนๆ เด้อ ชินบัญชรนี่นะ หมู่นี้เจ้าท่องได้ละ อ๋อ ชินบัญชรเนี่ย ได้โดยตี้ ได้ละ หลายปี๋มาแล้วเจ้า เป๋นไทยเป๋นเมือง เป๋นเมืองเจ้า เจ้า เป๋นเมืองเนี่ยกะเจ้า แล้วก็ สัญญากาต๋าเนี่ย แล้วท่องกำแป๋ตวย อ๋อ ท่องกำแป๋ตวย เจ้า โอ้ ธรรมะเจ้าก็ท่องกำแป๋ตวยเจ้า เก่ง เก่งแต่ตุ๊ลุง เมื่อคืนบ่หลับบ่นอน ตุ๊ลุงเจ้า ตี 1 ตี 2 เมื่อเจ๊าก็ฟังตุ๊ลุงแหม ฟัง 96 ฟัง 95 ฟัง 100 ฟังอันนั้น ม่วนสาระนักๆ ฟัง อยู่คนเดียวจะเป๋นผีบ้าธรรมะเหมือนกั๋นนะเนี่ย บ่เป๋น บ่เป๋น ก็ฟังตุ๊ลุงตอบปัญหา ตึงละอ่อนเนี่ย น้องเมย์น้องอะหยังเนี่ย วันนี้กึ๊ดใจ๋ได้ว่า เอ๊ะ เฮาจะเยียะผิดก็หา ท่องอะหยังสะปะสะเปด นักไปอย่าก้า โอ้ บ่เป๋นหยัง เจ้า ท่องเต้าใดดีอันน่ะ ชั่วโมงป๋าย 2 ชั่วโมงเนี่ย โอ้ ดีก่ะ ดีก่ะ มันทำหื้อใจ๋สงบ สักวันเจ้าจะไปวัดตุ๊ลุงนะเจ้า ไปเต๊อะ ถ้าเจ้าไปเจ้าจะโทรไปก่อน เจ้าใค่ปะตุ๊ลุง ใค่ไป ปกติจะใค่ไปปะตุ๊ลุงเนี่ยหยัง ใค่ไปกราบเอาบุญ กุศล เอาบุญ ไปก่ะ ใผก็ตึงมากั๋นลูก อันฮอมโฮงศพอยู่นี่ ฮอมเต้าใดก็ได้ มันก็ โอ้ เต้าใดก็ได้ อ๋อ 3 บาท 4 บาท 5 บาท 10 บาท โอ้ เจ้าจะไปทำบุญ เอาหลายๆ คน ปล่อยสัตว์เนี่ยเจ้า หลายๆ คนมาเปาะกั๋น เจ้า เจ้าจะไปเจ้า ถ้าจะไปเจ้าจะโทรไปก่อน เพราะว่าไปปะตุ๊ลุง เจ้าจะเอาอะหยังไปถวายเอี้ยเนาะ ต๋ามใจ๋เต๊อะ ว่าตุ๊ลุงมีตุ๊เจ้ากี่คนหา สุมาตุ๊เจ้า บ่าเดี่ยวนี้เหลืออยู่ 21 องค์ ถ้าเจ้าไปเมื่อแลง เอาน้ำเต้าหู้ไปอี้ได้มันก็เจ้า น้ำเต้าหู้ ต๋ามใจ๋เต๊อะ เจ้า ได้นะเจ้า ได้ก่ะ บ่ผิดศีลบ่ผิดหยังเนาะ บ่ผิด ไปสัก 5 โมงอย่างนี้นะเจ้า 5 โมง 5 โมง 6 โมงเนี่ย เพราะว่าเปิ้นขายยามนี้อะเจ้า เจ้า ได้ก่ะ โอ้ เจ้า เอาก้าน้ำมาเน่อ ฮะ เอาก้า ปาท่องโก๋บ่เท่ามาเน่อ เจ้า เปิ้นมีเครื่องมันตวยเหรอตุ๊ลุง ฮะ เครื่องมัน เครื่องหยัง เปิ้นมีลูกเดือยลูกหยังเอี้ย เม็ดถั่ว อันนั้นบ่เอา เอาก้าน้ำอะ อ๋อ เจ้า เจ้า ของเกี้ยวนี่บ่ายแล้วบ่ได้ละ อ๋อ บ่ายไปปุ๊บปุ๊บ หื้อสัน คนเอามาถวายน่ะก็บ่ได้บุญอะ อ๋อ คนถวาย เอาก้าน้ำอย่างเดียว อ๋อ น้ำอย่างเดียว ถ้าไปเมื่องายก็ไปพวมเพลอี้เนาะ พวมเพล อ๋อ ไปพวมเพล อ๋อ ไปพวมเพลนี่ก็ได้ เจ้า โอ้ วันนี้มีใจ๋โทรมาหาสักกำเหรอ เจ้า มันท่องนี่มันผิดวิธี ก็บ่ใจ๊ธูปบ่ใจ๊เตียนเนี่ย มันบ่ใค่ไหวแล้วเนาะ เป๋นหยัง ใจ๊ก็ ธูปเตียนมันเรียกว่าอามิสบูชา เจ้า บูชาด้วยสิ่งของ เจ้า เจ้าก็ถามนะเจ้า โทรไปวัดเจ็ดลินพ่อง เมื่อก่อนเจ้าไปวัดโมกข์มุรี เจ้าก็เกยไป ไปเต๊อะ เจ้า วัด ไป วัดเจ้าคุณดอยสุเทพด้วย เปิ้นลงมาสร้าง เจ้า บ่าเดี่ยวนี้จะสร้างในวัดอะ อยู่คนเดียวตุ๊ลุง โอ้ ป้อแม่เสียหมด อยู่กับหมาสองตั๋ว เจ้าก็บ่าตี้ผิดตุ๊ลุง ตุ๊ลุงบ่สบายตั๋ว เจ้าบ่สบาย บ่สบาย ตังนี้ว่ามันบ่มีใผ อยู่คนเดียวตึงหมา บ้านก็กว้างเห็นเนาะ เดี๋ยวนี้เปิ้นว่า มีธรรมะนี่นะตุ๊ลุง หลายปี๋ตั้งแม่ต๋ายมาเมื่ออายุ 20 ป๋าย เจ้าเข้าวัดอายุ 20 ป๋าย เจ้าต๋ายเด้อ ต๋ายแต๊ๆ อะ ก็มีธรรมนี่เนาะ ถ้ามีธรรมะนี่ต๋าย จึงวันนี้เพลงเพิงหยุดหมดอะ เหลือแต่ธรรมะนี่ โอ้ ดี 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 ยังสะปะเนี่ย ท่องแล้วก็ผ่อกำแป๋ตวย แล้วก็ผ่ออันกำเนี่ย ต๋ำนานน่ะ ธรรมต๋ำนาน 12 ต๋ำนานอย่างเงี้ย สะปะอะเจ้า มงคลเนี่ย พาหุงท่องกู้คืน คือ โอ้ เทวดาท่องกู้คืน จะจ๋ำได้เกือบหมดละ พระหงส์นี่พุทธเจ้าชนะมารเนาะ เจ้า แปดพระคาถานั่นนะเจ้า น่ะ ท่อง ตุ๊ลุง ชนะองคุลิมาล เจ้า ชนะนางจิ๋นจ๋ามานวิกา เจ้า ท่องเต้าใดดี ตี้ว่า ไป ตี้ตุ๊ลุงอู้ตี้เปิ้นตะกี้ตี้ว่า ลูกแกต๋าย ไปเซาะเบญจกา เจ้าฟังมันนับเตื้อแล้วนั่นน่ะ บ้านเจ้านี่มีซีดีนัก วันนั้นตุ๊เจ้าตี้หอยไห้ก็ส่งมาหื้อเหรอ อันไหนได้มาเอามา แล้วตุ๊ลุงวัดนี่มีตุ๊หนุ่มอายุ 20 ป๋าย จะจ้างน่ะ จ้างเอานะหื้อเจ้าอะ ซีดีอะ ก็ปะอะ เป๋นพลิกฝ่ามืออรหันต์ของอะหยัง กำแป๋ ดีนะ ธรรมจักรของ แต่เดี๋ยวนี้ได้ของวัดเจดีย์เปิ้นแบ่งของวัดดอยสุเทพหื้อเจ้าอะ เล่มใหญ่อะ ตุ๊ลุง เอาดีปุโธ่ โอ้ มีสะปะในหั้นน่ะ เปิ้นเป๋นของวัดจ้า เปิ้นแบ่งมาหื้อ แล้วเจ้าก็บ่ได้อะหยังหื้อเปิ้นกำแล้ว สักวันก็จะ เจ้าบ่ได้ส่งเงิน เจ้า เพราะมันเล่มหลายตังค์นะตุ๊ลุงนะ แล้วก็ก้าส่งก็เจ้าหันหน้าปกตั้ง 25 บาทอะ เพราะเปิ้นส่งมาหื้อสองเล่มละ เป๋นหยัง ซีดีแถม ตึงวันนี้ก็ ถ้าเจ้าท่องเจ้าก็อันกึ๊ดเติงหาเปิ้นเนี่ย หนังสือกระจ่างเจ้าก็บอกเปิ้น ขอหื้อเปิ้นสุขติ๊กๆ อะ เจ้า โอ้โห รบกวนตุ๊ลุงเน่อ เจริญพรเน่อ เจ้า สักวันจะไปวัดตุ๊ลุงนะเจ้า สักวัน ตุ๊ลุงหื้อปอนสักกำเหรอ ขอหื้ออยู่ดีมี สุข ขอหื้ออยู่ดีมีสุข เจ้า อายุมั่นขวัญยืน หื้อมาก้าขึ้น เจ้า มีโชคมีลาภ บ้านป่าไผ่อี้เน่อ ป๊นจากตุ๊กข์โศกโรคภัยไข้เจ็บเน่อ เจ้า อายุ วัณโณ สุขัง พลัง เจ้า ค่ะ สวัสดีครับตุ๊ลุงเจ้า โอ้ แต่ละรายนี่มีปัญหาของใผของมัน แม่ออกคนนี้ก็เก่ง อยู่บ้านป่าไผ่ 7 โมงไปเหียแล้วเว้ย บ่ได้ถามปัญหาก้อมย่อยสักกำ อ้าว ฮัลโหล ตุ๊ลุงเจ้า ตุ๊ลุงถ้าจะอิดนะเจ้า ฮะ ตุ๊ลุงถ้าจะอิดนะแกนะเจ้า บ่อิดหรอก เข้าม่วนเว้ย เรื่องนี้นะ มันเป๋นเรื่องทางจิตทางใจ๋เนาะ ขอหื้อญาติโยมเวลาอู้เรื่องนั้นน่ะจะอู้ ขอหื้ออู้ประมาณ 2 นาทีก็พอแล้วเจ้า บ่ได้เว้ย ก็ บ่ได้ หลังไมค์กับหลวงตุ๊ลุงก็ได้เจ้า ต่างคนต่างก็มีปัญหา ละอ่อนจะได้ใช้ความสามารถของ ใผว่าเต๊อะ มันว่าบ่ได้ ตุ๊ลุงเป๋นคนต๋ามใจ๋ อู้บ่ได้เจ้า แต่เจ้าอู้ บอกหื้อญาติโยมฮู้นะเจ้า ก็มันอู้ไปก็ม่วนไปติ๊กๆ อะ ม่วนไป มันเป๋น ชอบฟังเหมือนกั๋นนะเจ้า ฟอกชอบทำฟังเหมือนกั๋น เจ้า สวัสดีเจ้า แต่ละกำนี่ฮู้เรื่องเนาะ เจ้า เข้าใจปัญหาเปิ้นทุกคนนะเจ้า เจริญพรเน่อ อู้ไปอู้ไปก็ม่วนไปม่วนไป ให้ปี้น้องตังหลาย ประเดี๋ยวนี้ 7 โมงไปเหียละ แต่ละคนก็มีเรื่องมีราว ชอบในธรรมะธัมโม ตุ๊ลุงเปิดใจ๋ เปิดโอกาสหื้อคนได้ฮู้ได้ฟังตวย บ่ฮู้หยังจะใดละ เวลามันเถิงละ เฮาจะได้ฟังรายก๋านถ่ายทอดจากสถานีวิทยุต่อไป เอาใจ๋กั๋นเหียกำเนาะ ฮัลโหล ฮัลโหล ว่า นมัสก๋านตุ๊ลุงครับ อันนี้ผมใค่ถามตุ๊ลุงว่า อันบ่าเดี่ยวมันเป๋นเทปตลก เทปตุ๊โจ๊กนี่มีขายอยู่ก่อครับ เปิ้นมีตี้อันโฮงหนังตี้พระเนตรปู้นน่ะ ครับ บ่ใจ้ต๋ามกาดเทปกาดอันนี้ ต๋ามอันนี้ก็มีอยู่เนาะ ตี้ว่าชุดใหม่นั่นนะครับ หมู่ฮู้เน่อ มีฮู้เน่อ ครับ ครับ คืออย่างอี้น่ะ ตุ๊ลุงบ่ใค่ยุ่งอี้เนาะ ครับ คือเปิ้นอัดแล้วก็เปิ้นเอาไปขายในร้านเหีย อ๋อ วัดนี้ตึง ครับ วัดนี้ตึงมีสักอย่าง ครับ ครับ คือมันของนี่มันเป๋นผลประโยชน์ มันเกี่ยวกับเงินกับทอง ครับ ครับ กั๋วมันจะยุ่งมาลุง อ๋อ ก็เลย เปิ้นอัดไปเนาะครับเนาะ เปิ้นอัดไว้แล้วเปิ้นเอาไปขาย เปิ้นคนเดียว ครับ ครับ ก็เลยว่ามีตี้วัดครับ ผมชอบฟังขนาดครับ อันนี้ผมอยู่ลี้ไปนะครับ โทรจากลี้ไปนะ โอ้โห ลี้ปู้น ครับ ชัดเจนมากเลยครับ ครับ บ้านหยังอะ อยู่ไอ้ม่วงสามปี๋ครับ อ๋อ ม่วงสามปี๋ปู้น ครับ อยู่ลี้ปู้นนะ ครับ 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 ลี้ปู้นใช่ครับ เมื่อก่อนกับเนี่ยผมหนุ่มๆ ก็ตุ๊ลุงเหมือนว่าแม่ ขอโทษครับ มาเตศน์ตี้เปี้ยนทำบุญอุโบสถนี่เตี้ยงครับ ม่วงสามปี๋น่ะ ครับ ครับ ไปก่ะ ไปหลาย ไปเตี้ยงเนาะ ครับ ไปต๋ามลี้ต๋ามเถินไป ครับ บ่าเดี่ยวนี้ไปบ่ได้ละ แก่ละ ครับ เอาละครับ เตะละครับ ครับ นมัสก๋านครับ เข้ามาเวียงไปตี้ ทิพเนตรเนอะ ครับผม มีหั้นกู้ชุดอะ ครับ ครับ โชคดีนะเนอะ ครับผม ครับ ครับ สวัสดีครับ ครับ ขอหื้อปากั๋นอยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภกั๋นกู้คนเออ ว่าตวยตุ๊ลุงเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เสียหาย